Depuis tant de గేమ్ అయితే సేఫ్ సేఫ్ ఆడదాం రెస్ట్ ఆడద్దాం అన్య రష్యా రెండు చేసి ఉన్నాయి అలాంటి ప్లేస్లు మెల్ట పవర్ వెళ్ళిపోదాం ఇప్పుడు అదిరా బాబు బాటిల్కి అసలు డ్రెస్సులు చూడటంటే నాకు మర్చిపోతుంది. దొరుకుతుంది కదా. వెళ్దాం అయితే సరే బంజారా బా స్నైపర్ జాయ్ అంటే ఇక్కడ చూడు ఇక్కడ ఎవరిది ప్లేన్ ప్లేన్ మొత్తం హైజాక్ మనమే చేసి గెలుచుకునేది. ప్లేను గేము అన్నీ మనయ్యే. అంతే మరి. చేతులు అయిపోవడం అందే. ఎంటర్ ద డ్రాగన్. మ్యూజిక్ స్టార్ట్ అనగానే చిన్నగా నిన్న టైంకి బలిపెట్టింది అలా అందం లేదు టీమ్మేట్ అయిపోయాడు. లైవ్ పెట్టేయాల్సింది. నెట్ మళ్ళీ కరెంట్ అయిపోద్దని పెట్టలేదు. నేను రికార్డ్ చేస్తున్నాను. తీరనుకుంటాను రికార్డ్ చేసి తీసిన బేగ ఇచ్చేస్తారు ఈ లోపు నెట్ నెట్గా అండిపోయింది. ఇప్పుడే లైవ్ స్టార్ట్ చేస్తాను. మళ్ళీ లోడింగ్ పడి మళ్ళీ చిరాకు వస్తుంది. అదే చిన్న నాది వివో ఉంటుంది కదా అదే అదే పెట్టాను. మైక్రోఫోన్ ఇంటర్నల్ ఆడియో రెండు పెట్టేసాను. సెట్టింగ్స్ పెట్టుకుని జాస్మిలో ఈ మధ్య లూట్ ఎక్కువ ఉంది. ఈ వీక్ లో నేర్చుకెళ్ళిపోవాలి. రేపు నాకు పారాషూట్ వస్తుంది, మీకు రాలేదు ఇంకా? మరి మేమే అరే మంది లేకరా ఎన్ని అదే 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 నేను భూమిలో ఉన్నాను. ఎటో వచ్చాను నేను. ఇంకా లైఫ్ పెట్టలేదు. మరీ దారుణంగా ఉంది. రాలే ఎవరు అలాగే ఉంటుంది. చూసావా బాట్ వచ్చిన థామ్సన్తో నా కొడుకు బ్యాగ్ దొరకలేదు. చాలా పెద్ద నేరం ఇది. చాలా పెద్ద నేరం. థామ్సన్ మీడియర్. గైస్ మీరు కూడా కామెంట్ చేయండి. మీకు కూడా ఎప్పుడైనా ఇలా లూట్ దొరికి బ్యాగ్ లేకుండా తిరిగారా? ఎప్పుడైనా మీరు కామెంట్ చేయండి. ఎప్పుడన్నా బాత్రూమ్కి రాకపోయినా వెళ్ళి కూర్చున్నారా? ఎందుకురా రికార్డింగ్ కదా మర్చిపోయాను రా. కట్ చేసి కొంచెం పర్లేదు, బాగుంటుంది. ఈ మధ్య ఎంత బోల్డ్గా ఉంటే అంత మంచిది. మరి ఈడు ఎవడు మంచిది యూనిక్ అందరూ చూసి పైగా నేను ఫ్యామిలీ ఛానల్ రోయ్. ఫ్యామిలీ ఏంటి? ఓకే ఓకే
అవును గైస్ ఫ్రీగా బ్రో మా యాక్చువల్లీ చాలా ఏంటి బ్రో 20 మోర్టల్ కి 20 రైడ్ చేయాలా బ్రో? ఇంకా చిన్నవాడు బ్రో, ఎలాగనే ఉండి ఇంకా చేద్దాం. ప్రో Excellent work. ప్రపంచంలో అంత ప్రో ఉండరు. M4 ఉందా? అవునన్య ఎక్స్ట్రా I got మార్చే మరి. supplies. ఇప్పుడే దొరికింది అరే నాకు. నీకు పొద్దున ఇష్టమైన నువ్వు హీరో అడిగావు దొరికింది నాకు. నా గురించే బ్రో మీకు ఇష్టమైన హీరో ఎవరు? నాకు ఇష్టమైన హీరో నాకు సంపూర్ణేష్ ఎవరు బాబు ఇష్టం బ్రో. లేదు బ్రో. నాకు సంపూర్ణేష్ బాబు బ్రో ఫేవరెట్. అసలు ప్రస్తుతానికైతే లూసిఫర్ మార్నింగ్ స్టార్ చూస్తున్నా. అసలు బ్రో అదే ఇష్టం సంపూర్ణేష్ బ్రో. బాబు బ్రో అట్టి పండును కూడా కత్తిలా వాడుకుంటాడు బ్రో. అసలు అలా నేర్చుకోవాలి. అవన్నీ ఇలా కూడా ఒకడు ఇది ఉన్నాడు. అరే బాబా 5 300 ఏం చేసుకున్నా? బన్నే బన్నే చెప్పరా బన్నే జైనే. బన్నే బన్నే కోత మొత్త బన్నే. అనియా డిపి కావాలా? Watch out. Watch out. డిపి ఏమో పడేసాను. డిపి విత్ ఏమో పడేసాను. సారీ గైస్, నేను స్ట్రీమ్ చేద్దాం చాలా ట్రై చేశాను కానీ ప్రాబ్లం మార్చే డిపి ఏమో మార్చే డిపి కూడా. నెక్స్ట్ టైం నేను దాన్ని I got supplies. ఇప్పుడు 100 ఏమో ఉన్నాయి, 5 ఏమో 100. ఫోరెక్స్ ఎవరు I got కావాలి? supplies. నాకు డిపి కావాలి. నాకు 6 చూడండి ఎక్స్ట్రా. వావ్. డిపి ఎక్కడ? డిపి I got supplies. దూరమా? పన్నికలు పూజితే బన్నీ బటానీ బన్నీ బటానీ. ఆపరా బాబు, నా లైవ్ లో నిన్నే వేస్తున్నావు నా ఇందులో. డిపి అక్కడ చూసి డిపి తీసేస్తున్నా నేను. తీసే పదైతే వెళ్ళిపోదాం. లూటు 8x కావాలి, 2 ఎక్స్టర్నల్ మ్యాగ్లు. I got supplies. నాకే హలో దిలీప్. అదే ఇగో ఇంకా ఆడుతున్నాను. ఓకే ఓకే అయితే బన్నకల పూజితే బన్నే బటానే బన్నే. ఆపరా అని అందరూ వదిలే పాట. ఇదే కనిపెట్టాడు కొత్త. కదా ఒకడు టిక్ టాక్ లో బాగా ఫేమస్ అయ్యాడు, నచ్చాడు. అయితే సరిగా మాటలు రావు అడిగి, దాంతో పాటలు పాడుతాడు వాడు. ఆ బన్నీ బన్నీ పాటలు ప్లేయర్ కొట్టారు సౌత్ వెస్ట్. కొట్టారు. బన్నీ ఆడెవడో చేసాడని టిక్ టాక్ లో, నేను ఎందుకు బాబు నాకుతో. అదే దాంట్లో నీ పేరు ఉందిరా. పదండి అటాక్ వెళ్ళాలి. చేస్తున్నాను. బన్నీ బయటికి రా. వెహికల్ బ్రో. వెహికల్ ఉంది, గ్యాస్ ట్యాంక్ కూడా తీసుకొని చాలు. ఇప్పుడు కొంచెం సీరియస్ గా ఆడుతాను నేను గేమ్ ని. ఇడియట్ రా, నేను ఇటు అవుతుంటే మళ్ళీ అటు వెళ్తున్నాడు. సర్వర్ రీకనెక్ట్. జోన్ వైపు వెళ్తున్నాను గైస్. ఎవరైనా కవర్ తేవాలి బేగా మన దగ్గరికి. పడిపోయింది. ఫ్యూల్ ట్యాంక్ చాలు. నేను
స్టోరేజ్ బ్యాగ్లో తీసుకోలేదు. వెయిట్ బన్నీ వెయిట్. నెంబర్ 2 జోన్లో చచ్చిపోతున్నాడు. గ్యాస్ ట్యాంక్ తీయాలి. గ్యాస్ ట్యాంక్ లేదని డ్రైవర్ బన్నీగాడా? నేనే రా సొంత కట్ చేద్దాం అనుకున్నాను. నా దగ్గరికి లాస్ట్ లో రండి, లూట్ అవ్వలేదు. ఇంకేడమే లెట్స్ గో బ్రో. ఎక్కడ అన్యా ఏ స్నైపర్ అన్యా? కార్ మా స్నైపర్ కొత్తగా దిగిందిలే కార్ 98K డూప్ అది. ఇప్పుడు అలా గ్యాస్ ట్యాంక్ ఉంటే చెప్పడం చేస్తాను. ఇక్కడ ఉందా నీ పైన? I got supplies. నాకు ఖాళీ లేదు. నాకు లేదు. లెట్స్ గో. కోచింగ్కి జాయిన్ రావు తెచ్చు. ఓ నెక్స్ట్ జోన్ క్వారీ వెళ్ళిపోవడమే. అక్కడ డైరెక్ట్ కొట్టేయడమే. ఆగడాలు లేవు, లూట్ కూడా బాగలేదు. చాలా దూరం వచ్చాడు. మధ్యలో వెహికల్ ఏమైనా సెట్ చేయాలి. 2 వెహికల్స్. పెట్రోల్ క్యాన్ ఇదో వెహికల్. ఇద్దరు వెహికల్లో వస్తే దిగాలి ఎక్కాలి. అది చిన్నగా ఒకటే అయిపోయింది. ఆగండి. స్కిన్ లేదేంటి? లాగ్ అవుతుంది. ఉంటారు. అయిపోతాక రారా రే జమి. స్కిన్ ఏమని స్కిన్ అది గాయస్ మీరు జార్జ్ పూల్ సైడ్ వెళ్ళారు గాయస్. ఫస్ట్ గా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా దగ్గర ఎనిమిస్ అందరికీ గుండెకాయలు ఇస్తా సబ్స్క్రైబ్ చేస్తున్నాను అందరికీ. ఏడు రెడ్ సైడ్ ఉన్నాడు. అక్కడికి ఎందుకు వెళ్ళారా? ఎన్ని ఉండే చోటుకి వెళ్ళి ఉన్నారు. చేస్తావా? ఈ మ్యాప్ నాకు ఇది అదర్ కండిషన్. పదండి. అరే వెనకట్ల కారు ఈడ జర్నీ కూడా రారా అందరూ ఒకే కారు. అంటే స్కూల్ దగ్గర ఎనిమిస్ ఉన్నారు. కోపులు ఉన్నాయా మరి? కొడదాం. 4x ఉంది.
అబ్బా లాగ్ అయిపోతుంది. స్నైప్ కి విన్నర్ చెన్నీ డిన్నర్ Excellent work. అంతే. డ్రాప్ కదా అది ఆప జాగ్రత్త. ఏటబుల్ ఉండాలి. స్నేక్ ఏటబుల్ బుస్సుమని వస్తాయి. ఏటబుల్ విత్ ఐటెక్స్ 2 టైప్ సరిపోయింది. అయిపోయింది ఇంకేం. దానికి వెస్ట్ తీసాం చాలు. అందుకే ఎప్పుడూ డ్రైవర్ సైడ్ కూర్చోవాలి. నాకు ఇది డ్రైవర్ పక్కన వెనకాల ఆ 2 సీట్లు అయితే నాకు బాగా ఇది పడతాను. డ్రైవర్ సైడ్ అంటే సరే ముందు రైట్ సైడ్ లో కాదురా. రైట్ ఫ్రంట్ బ్యాక్ కూడా నాకు లెక్క. బ్యాగ్ అవ్వట్లేదు, ఎనిమిస్ లేరు. సబ్స్క్రైబ్ చేయండి guys, సబ్స్క్రైబ్ చేసి లైక్ చేయండి. గుండెకాయలు ఇస్తాను. సబ్స్క్రైబ్ చేయండి, నేను బఠానీలు ఇస్తా. బన్నీ అరే ఆపరా బాబురే. Excellent work. ఇదే జాయిన్ మాట్లాడుతుంది. నేను ఆ సైడ్ అని వింటున్నాను. వీళ్ళకి మాట్లాడుతూనే ఉంటారు. మేము ఇలాగే అండి అల్ట్రాన్స్ Watch out. ఇలాగే ఇంట్లో ఆడుకుంటాం. ఉన్నాడు అప్పుడు దీంట్లో ఉన్నారు తీసుకెళ్ళి ఉండు. కొండ మీద నుంచి చేద్దాం. స్నైప్ చేస్తాడు. బెస్ట్ ఐడియా. బండి. బండి వెనకతల బ్యాక్ సైడ్ వెనకమాల. ఆపాడు కింద రిగ్గులో ఆపినట్టున్నాడు. పడుకోండి అది. ఇదిగోరా ఇందులో ఉన్నాడు. Marked a location. అక్కడ రష్టేద్దామా? బండే కదా, ఇద్దరు ఒకలా ఉంటారు. అయితే పైనుంచి ఒకరు, ఇద్దరు నుంచి ఇద్దరు. రా రష్ చేద్దాం కాదు. ఇద్దరు ఎక్కండి. కొండ మీద ఆపు. Watch out. బోయ్ హీల్ చేసుకోండి. అరే జెన్నీ హీల్ చేసుకో. నా హీల్ అవ్వట్లేదు ఇట్లా. వెళ్ళి ఒక నాక్ చేశాను నేను. వెళ్ళారా గ్రాండ్ వేస్తాను. మాలి వేసాను. ఒరే కింద పైన ఇటు Watch సైడ్ out. Watch out. నెంబర్ 1 సైడ్. పైకి వెళ్తుంది. ఆడే ఎక్కడ ఉన్నాడ్రా? ఇంకో పైన ఉన్నాడు. ఎక్కడ ఉన్నాడు చెప్పు. స్టేట్ వేసాను. ఒకడు అయిపోయినట్టున్నాడు. పైన చివర కొద్దిగా ఆ వెనకాల ఉన్నాడు. పైకి వెళ్ళి స్క్వాడ్ చెప్తాను కొడుకు అంత పైకి వెళ్ళి రొటేట్ చేస్తే అయిపోద్ది యశ్వంత్. కాదు అసలు స్నేకులు చూడు ఎలా పడుకున్నాడు. ఇద్దరు పడుకుంటారు చూడు. కనిపిస్తా చూడు నీకు ఇప్పుడు. అంత ఎవరితో పెట్టుకుంటారు. ఎంఫోర్ ఉంటుంది నా దగ్గర. కొడుకులకి నా దగ్గర 4 ఉంటాయి చూడు. చికెన్ డిన్నర్ కొట్టేస్తే అసలు బతికే వచ్చింది. చెప్తున్నప్పుడు ఎక్కడో ఎక్కడ ఉన్నాడో చెల్లి డబ్బా.
అరే కాంప్ ఉందా? కాంప్ చూడు. కంపెన్సేటర్ లేదు, సప్రెసర్ లేదు. జోన్ వచ్చేస్తుంది, పదరా పదరా. కారు వెళ్ళిపోండి తొందరగా. కారు ఏది? కారు ఎక్కడ పెట్టావు? వెనకాల ఉంటుంది కారు. రాయిదేరు అది ఒరే ఎక్స్టెండెడ్ మ్యాక్ లేదు దీనికి, ఒక నిమిషం. నా దగ్గర ఉంటే చూడు. ఓకే పద, నువ్వే రెడీ. కొట్టు ఇంకా ఆపుకోవడం. దీన్ని తగ్గించేశాడు డ్యామేజ్. M24 నేను వరస్ట్. జోన్ లో అయిపోతారులే. ఇక్కడ తిప్పు, ఇక్కడ తిప్పు, వెనక్కి తిప్పు. జోన్ Watch out. ఇక్కడికి తిప్పు. రివైవ్ ఇచ్చేస్తే కిల్లు పద బొక్క పద పద అయిపోద్ది. పద. ఇవ్వడు. జోన్ కదా. జోన్ కదా అయినా అయిపోతాడు. ఇచ్చేస్తాడు. అడిచేలా జోను రాలేరా? చిన్నదే. ఎంతమంది ఉన్న స్క్వాడ్ అది? ఇద్దరు అనుకుంటా. చూసుకో కిల్ రాబోదు. వెనకతలు చూడు, వెనకతలు నుంచి రావాలి కదా పైన కొండ మీద. హీల్ తీసుకుంటా. మళ్ళీ ఇచ్చాడు. నా ఇంకా కిల్ రాలేదంటే జోన్ లో ఎవరైనా అయిపోతుంది. కిల్ మెసేజ్ వస్తుంది. వచ్చేసింది కిల్ వచ్చింది. ఇంకొకడైతే మిస్ అయిపోయాడు కార్లో. అంటే క్వారీరా. అరే క్వారీ ఇక్కడికి వెళ్ళిపోదాం పద. పద ఎక్కలు కారెక్కాలి. పెట్రోల్ కొండల మధ్యలో కింద రోడ్డు ఉంటది. ఇంకా బగ్గి ఉంది. బగ్గి వద్దు, బలైపోతావు. తగిలితే అయిపోతుంది. పెట్రోల్ చూడు. పెట్రోల్ బ్యాగ్ లో స్పేస్ లేదు ఒకటి. బుల్లెట్లు పట్టారా? 10 మందికి ఎన్ని బుల్లెట్లు పట్టుకెళ్తావు? ఇప్పుడు నేను ఎత్తుతాను, ఎక్కడుందో మార్చు. అది కాదులే, నేను 2 తీసేయాలి. దగ్గర దొరికింది ఒకటి. లేదురా. మోకులు ఎత్తు. దొరికిందిరా వచ్చి. 16 seconds. చూడు పైన ఒకసారి వచ్చేస్తున్నాను. అక్కడే ఉంది కారు. ఎక్కడ వెళ్దాం? ముందు మార్కి పెట్టి ముందే డిసైడ్ అవుదాం. ఆ కొండ గాని అరే లాస్ట్ జోన్ అయినా మరి నేనేం చేయలేను. నాకు గ్లైడర్ బాగా రిస్క్ ఏమో. దొరికితే చికెన్ తింటారా గ్లైడర్ అంటే గ్లైడర్ అంటది. నడపడానికి అవకాశం. పైకి లేదు. మీటర్ గాల్లోకి వెళ్ళట్లేదు. జోన్ లో అయిపోతున్నాము. Marked a vehicle. అయిపోతాంరా. అయిపోతారు కంగారు. అయిపోయింది, చెట్టు గుద్దింది. అంతే. ఇది గ్లైడర్ పక్కన వెహికల్ ఉంది. Watch out. చేయాలి రాసి మీరు ఇరుక్కుపోయాను. డిలీట్ చేసి అయ్యయ్యో వాడికి వెళ్ళిపోతారు రా. అప్పుడప్పుడు మన ఆశలు కూడా వదిలేసుకోలేదు. గ్లైడర్ దాంతో రూమ్ బట్టి తిప్పుతాం. హెల్త్ దగ్గరికి వస్తున్నాంలా. కొండకి మెల్లగా. స్టాప్ ఇక్కడ. నేను వెనక నుంచి చెప్తున్నాను. 8 మంది అయితే ఖచ్చితంగా ఒక స్క్వాడ్
ఓ ఇద్దరు అనుకోవచ్చు, లేదా 2 స్పాట్లు. జాగ్రత్తగా ఉండండి. ఇక్కడ బండి ఉందిరా ఇక్కడ. అరే పడుకున్నాడు కదా అక్కడ అప్పుడు. అనిపించేది ఏరా అది ఇక్కడ ఉన్నాడు. దీక్షినారు అయిపోతుంది వాళ్ళ దగ్గర పీకించుకోడు. లేచిపోయాడు. అదే గిల్లేసాడు నీకెందే. అక్కడ ఇటున్నాడు రా లెఫ్ట్లో. ట్యాంక్ వాటర్ ట్యాంక్ ఉంది సైడ్. చెట్లు లెఫ్ట్ చూస్తాడు. కింద పడుతుంది బా ట్రై చేస్తున్నాడు, చాలా గట్టిగా ట్రై చేస్తున్నాడు. నేను వేద్దాం అక్కడ గిల్లేసాడు ఉన్నాడు రే. అబ్బో అలా వేసుకుంటే మనం నీట్గా వెళ్ళిపోవచ్చు. జోన్కి వెళ్ళిపో రాలే వస్తాను. మామ ఉంది అక్కడ. ఇటు కూడా ఉంది అదే. వెళ్తా ఇటు ఒక్క కిల్లేని సంపాదించాను. ఎవడాడు ఉదయ్ వెనకతలు వేయాలరా వెనకతల. స్మోక్లు వేసాడు కదా అది చెట్టు దగ్గర స్ట్రైట్ గా ప్లస్ పాయింట్ గట్టి వస్తుంది. నార్త్ సైడ్ నార్త్ ఈస్ట్. నార్త్ ఈస్ట్ Top match కార్నర్ ఇప్పుడు చెట్టు దగ్గర చూసుకో. అలా పడుకున్నాను. కింద ఉన్నాడు. Marked a location. ఉన్నారు చెట్ల దగ్గర ఉన్నారు. అటు వెళ్ళిపోకూడదు. వెహికల్ వస్తుంది. ఇక్కడికి వస్తున్నారు బా మన దగ్గరికి వస్తున్నారు. ఎవడే ఇక్కడ ఉన్నాడు ఎదురుగా. వెళ్ళొచ్చి బేగ 91 బుల్లెట్లు ఉన్నాయి అందులో. ఈజీగా దాన్ని గ్రైంటేషన్ అది కొండ మీద చూసుకోరా. అది కూడా వెయిటింగ్ లెఫ్ట్ చూస్తే పైకి ఎక్కినట్టు ఉన్నాడు. కిందకి వెళ్ళాలిరా. వేరే వెనకత నుంచి ఆడ వస్తున్నాడు. వెనకత నుంచి సౌండ్ రాలేదా? పట్టుకోరా బాబు. అయిపోతాడు. దాదా ఇక్కడికి రాయి దగ్గర రాలేడు అయిపోతాడు. బయటకు వచ్చాడంటే అయిపోతాడు. కిందరా అయిపోయాడు. కింద పడి అయిపోతుందిరా. నువ్వు ఒక్కడివే అయిపోతానులే. ఎక్కడ ఉన్నారు? నీ రైట్ సైడ్ రా జెన్నీ. వేరే హౌస్ దగ్గర ఇక్కడ ఉంటారు. వేరే హౌస్ ఇక్కడ ఒకడు ఉన్నాడు. లెఫ్ట్ వేర్ హౌస్ అక్కడ ఉంటాడు. ఆడు వేస్తాడు. నేను చేస్తాను. 3 స్టోరీలోకి వెళ్ళు. ఉన్నారా 3 స్టోరీ? ఒక్క నిమిషం. ఇద్దరేరా. రైట్ ఒకడు లెఫ్ట్ ఒకడు ఉన్నారు.
నేను వేసేస్తున్నానే. ఏ లక్ష తీసుకో లక్ష. దీనికి 6x ఎట్టారు? బాంబ్స్ ఉంటాయి. మేడేరు ఒకటి ఇంకా మాలి ఉంటుంది. సౌండ్ వస్తుంది కదా, సౌండ్ వస్తే బయట పరిగెడు. ఏదో ఒక స్మోక్ జస్ట్ అవును పరిగెడితే తెలుస్తుంది ఉన్నాడో లేదో. సౌండ్ చేసి క్యాన్సిల్ కొట్టరా, సౌండ్ చేసి క్యాన్సిల్ కొట్టు. ఇప్పుడు ఒకడే. సౌండ్ వినబట్టలేదు అసలు. డీపీ దిగిరే రే. ఈ కొండ మీద ఉంటాడు గ్యారెంటీ, ఆ చెట్టు దగ్గర. నీకు ఇందాక అటు నుంచే కొట్టాడు. పైకి చెప్తాను, పైకి వెళ్తా. ఇక్కడ పడుకో. ఉన్నాడా? సౌండ్ ఇటే వచ్చిందా? ఇందాక అటు నుంచి కదా కొట్టాడు. ఎందుకు రైట్ సైడ్ ఉంది? రిస్క్ రా జర్నీ. చాలా డ్రింకులు తాగు, ఇంకో డ్రింక్ తాగి. స్టెప్స్ వస్తున్నాయి. నీకు రావట్లేదు ఏంటి? వెనకాల రే, నీ వెనకాల వేసాడు. వెనకాల. ఇంకా అక్కడే ఉన్నాం అనుకుంటున్నాడు వాడు. ఈ వ్యాన్ దగ్గరేనా? ట్రక్ దగ్గర పడుకోరా, ఈ ఫ్లోర్ లో పడుకొని చూడు, అదే అంటున్నా. ట్రక్ ఇలా చూడు. నువ్వే సౌండ్ వస్తాడు, ఏడేస్తాడు. నువ్వు సౌండ్ ఇచ్చావు. కనిపించాడు. ఓకే 6x గ్రేనేట్ ఉంటే వేసి ఇంకా అక్కడ లెఫ్ట్ పీక్ ఎత్తాడు. అది చికెన్ ఏయ్, విన్నర్ చికెన్ డిన్నర్. ఎమోట్ ప్లే చేద్దామన్నా ఎమోట్లు లేవు. సరే అరే కామగా ఉండాలి అది. +8 అని అమ్మ. +52 నాది. 700 RP అయిపోద్దిరా. సూపర్ అని బావు 16 నాకు. 3 కిల్లా? 3 ఇంకా 5 చేయొచ్చు మనకు. ఇచ్చేద్దామా? ఇదే తీయండి.